Raida chaya tikhe manwi phalnairokni bagwi hamya wngwi tongkha Maharajganj hati. Atomsa khe bangwi thangkha mairumni hatini dor. Hamya kwcham mairumni logio kwtal mairum kahamno phulwi eba saphulwi phaljagwi tongkha Maharajganj hatio. Obo hai kheno dalbidalni koksil samungni bagwi srangsalo Maharajganj hati thangwi naicherikha bwkhaste chamung tang bedekni okra naikolnai. Mairumni hamya halokno nugwi jora kisa romwi jolijak tongmani amchaini kwbangmano lukurok. Dor kwbango hamya mairung phalma bagwi jolilaijak amchaini lukurok. Aboni bagwino mairumni halokrokno kaham khlainani bagwi tei dorrokno khamao khiklainani bagwi tabuk hatio thangwi sogwikha chamung tang bedekni okra naikolnairok. Srang salo Maharajganj hatio kwbangma phalnogo naikolkha chamung tang bedek. A jorao naikolmani yagulo Pramod Ranjan Saha mungwi khoroksa baniya khlainani phalnogo naicherwi nugwi mankha kaham tei hamya mairungno thansa khe tonijak. A mairungrokno sabolwi kwtal khe packaging khalaijagwi tongkha. Phiyaba Pramod Ranjan Sahani thanio packaging ni license bo kwrwi. Amono karwi bo Pratapgarh hatio 180 KG ration ni mairung bo manjakha. Actually ঘটনা হচ্ছে, আজকে এখানে সদর প্রশাসনের যে ডিসিএম সাহেব উনি আছেন, প্রদীপ বাবু আছেন, সিআই ফুড আছেন, আমরা লিগ্যাল মেট্রোলজি থেকে আসছি। আমাদের director food civil supply consumer অ্যাফেয়ার্সের একটা স্পেশাল ইনিশিয়েটিভে আমরা এসেছিলাম মহারাজগঞ্জ বাজারে। আমাদের দুটো প্রভিশন ছিল, দেখার জিনিস ছিল। একটা হচ্ছে চাল, যেটা নিয়ে এখন রিসেন্টলি একটা আলোচ্য বিষয়। তো আমরা যে জিনিসটা করতে চাইছিলাম সেটা হচ্ছে, যেখানে স্টক যেখান থেকে দেওয়া হচ্ছে বা যেখান থেকে হোলসেল সাপ্লাই হচ্ছে, এটা এমন একটা দুটো দোকান আমরা as a sampling আমরা দেখছিলাম। এখানে যারা ব্যবসায়ীরাও আছে, they are also cooperating with us. It's not like that ব্যবসায়ীরা আমাদের কোঅপারেট করছে না। আমরা এখানে যেটা এসে পেয়েছি, এখানে ব্যবসায়ীদের, যিনি এই দোকানের মালিক, ওনার বক্তব্য হচ্ছে যে অটোমেটিকলি যে ওনারা ওয়াগনে মাল আনেন, কিন্তু অনেকগুলি জিনিস আপনার ইঁদুরে কেটে নেয় বা নষ্ট হয়, তো এরা এদেরকে রিপ্যাক করছে। তো আমাদের বক্তব্য হচ্ছে যে রিপ্যাকিং করার কোনো পারমিশন এর জন্য একটা প্যাকার লাইসেন্স লাগবে। ধরুন, আজকে মানে এখানে যেমন আছে আপনার মসুর ডায়মন্ড চাটনি কোম্পানি, এখানে যেমন আছে, মানে ভেরিয়াস চালটা যখন খুলছে, এটার চালই যে এটায় মিক্সিং হচ্ছে দুটো বস্তা থেকে, সেটা অ্যাসার্টেইন করার জন্য প্যাকার লাইসেন্স লাগবে এবং সেটার অথেন্টিকেশন এবং ভ্যালিডিটি এনারাই দেবেন। তো অটোমেটিকলি ওদের কাছে কোনো প্যাকার লাইসেন্স নেই। আর দ্বিতীয় জিনিস আমরা যেটা দেখলাম, সেটা হচ্ছে কিছু কিছু এক্সপায়ারি গুডস এবং ডিকম্পোজড, আপনারাও দেখেছেন, ওটার যে স্টকটা, সেটা গুড প্রোডাক্টসের সঙ্গে দুটোই খোলা। Automatically we cannot ascertain whether the good and bad are being mixed. তো সেই ক্ষেত্রে আমরা, আমাদের প্রদীপবাবু ওরা অ্যাকশন নেবেন, আমাদের ফুড অ্যানালিস্টদেরকে ডাকা হচ্ছে। আর আমাদের লিগ্যাল মেট্রোলজি দপ্তর থেকে রজত দেববর্মা, যিনি এই প্যাকার লাইসেন্সটা দেখেন এই এরিয়ার চার্জে, উনি এখানকার একটা ইস্যু, একটা সিজার ইস্যু করে যাবেন। ওনাকে ইনস্ট্রাকশন দেওয়া হবে, যিনি মালিক আছেন, যে আপনারা যাতে এটা ইউজ করেন। এটা Hatio omo hai kheno hamya raida twi baniya khlainairokno kebengwi kwrak yapri naharjaknai hwnwi sawi mankha. A salo naichermungo tongkha DCM Brajendra Tripura, chamung tang bedekni okra naikolnai Pradip Kumar Bhowmikni logio kubuni ojama song. Bureau Report, Kokkhorang.